당신을 구한 줄 알았습니다. 말없이 시들어가는 당신을 위해 내가 마지막 속죄를 하고 있다고 믿었습니다. 그러나 먼지 쌓인 자개암 뚜껑을 열었을 때 비로소 알았습니다. 평생 나를 살리고 지켜준 것은 바로 당신이었다는 것을. 구독과 좋아요를 부탁드리며 끝까지 함께 해주세요. 50년 세월 뒤에 마주한 부부의 진짜 사랑 이야기 시작합니다. 호수 너머에서 불어오는 바람에는 아직 겨울의 끝자락이 묻어 있었다. 이른에 접어든 상호는 두꺼운 모포를 아내의 어깨 위로 조금 더 바짝 끌어올려 주었다. 여보, 바람이 차가운데 이제 들어갈까? 휠체어에 앉은 아내는 대답 대신 바래진 눈빛으로 수면을 바라보며 나지막이 미소 지었다. 3년 전 뇌졸중으로 쓰러진 이후 아내는 세상과 나누던 언어의 길을 조금씩 거두어 갔다. 이제 아내가 마음을 전할 수 있는 수단은 그저 옅은 눈짓과 잔잔한 미소가 전부였다. 상호는 아내의 이마 위로 흐트러진 머리카락을 정성스레 귀 뒤로 넘겨주었다. 손끝에 닿는 머리칼의 촉감이 종이장처럼 얇고 거칠었다. 머리칼을 쓸어 넘기던 상호의 시선이 문득 아내의 마른 손으로 향했다. 한때는 동네에서 가장 결이 고와 비단 손이라 불리던 아내였건만 세월과 병만은 그 고운 손마저 거칠고 야위게 만들어 놓았다. 주름진 아내의 손마디마디에는 지난 세월 고단했던 삶의 흔적들이 선명하게 새겨져 있었다. 불과 2년 전만 해도 상호는 자그마한 정밀 기계 공장을 운영하는 사장이었다. 젊은 시절 피땀 흘려 일군 공장이었고 남들에게 고개 숙이지 않고 가족들을 부양할 수 있게 해준 유일한 자부심이자 평생의 일터였다. 매일 아침 기계 기름 냄새를 맡으며 일터를 둘러보는 것이 그의 인생 전부나 다름없었다. 하지만 아내의 병세가 급격히 악화되고 혼자서는 식사조차 하기 힘들어지자 상호는 망설임 없이 공장을 매각하기로 결심했다. 죗값을 받으려면 몇 달은 더 기다려야 한다는 주변의 말도 귀에 들어오지 않았다. 그는 거의 헐값에 공장 열쇠를 넘겨버렸다. 자신이 평생을 바쳐 쌓아 올린 사업체보다 아내의 곁을 지키는 1분, 1초가 비교할 수 없을 만큼 절박했기 때문이다. 주위 친지들과 오랜 동업자들은 혀를 찼다. 조금만 더 버티면 죗값을 제대로 받을 텐데 그걸 그냥 넘겨요? 남들은 그 나이에 간병인 붙이고 편하게 사는데 왜 멀쩡한 사업까지 접고 수발을 들겠다고 그 고생을 자처합니까? 이 사람 참 답답하네. 그때마다 상호는 그저 묵묵히 허허 웃을 뿐이었다. 남들은 알지 못했다. 지금의 그 작은 성공도 가정을 지켜낼 수 있었던 힘도 모두 청춘 시절. 아내가 허름한 단칸방에서 다리가 삐걱거리는 조그마한 밥상에 차려주던 따뜻한 시래기국과 밥 한 공기에서 시작되었다는 것을. 밤새 철야 작업을 하고 찌든 몸으로 들어오면 아내는 혹여 남편이 깨어날까봐 숨죽여 옷가지를 깁고 남편의 편안한 잠자리를 지켜주곤 했다. 자신의 청춘을 온전히 깎아 남편의 울타리가 되어준 여인이 바로 아내였다. 공장 열쇠를 타인에게 넘기던 마지막 날, 상호는 서운함보다는 가슴 깊은 곳에서 밀려오는 이상한 안도감을 느꼈다. 평생 일에 치여 아내를 혼자 기다리게만 했던 그가 마침내 아내의 시간 속으로 완전히 걸어 들어가는 순간이었기 때문이다. 우리 춘천 호숫가에서 처음 만났을 때 기억나오? 상호는 휠체어 옆에 조심스레 무릎을 꿇고 앉아 아내와 눈을 맞추었다. 이른의 나이라 무릎 관절이 뻐근하게 아파왔지만 아내의 눈을 직시하는 이 순간만큼은 아무런 문제가 되지 않았다. 아내의 깊고 맑은 눈동자는 시간의 풍파를 견뎌낸 고요한 호수와 닮아 있었다. 그때 당신은 붉은색 머리띠를 하고 있었지.
내가 수줍음이 많아서 제대로 말도 못 걸고 호숫가 주변만 뱅뱅 돌았는데 당신이 먼저 피어오르는 김을 다스리며 갓 찐 옥수수를 내밀었잖아. 그 온기가 어찌나 따뜻했던지 내 평생 잊히지가 않아요. 아내의 깊은 눈동자가 아주 미세하게 흔들렸다. 마치 기억의 아득한 저편 50년 전. 그날의 따스했던 옥수수 향기와 풋풋했던 봄바람. 소리를 다시 불러오기라도 한 것처럼 입꼬리가 자그마하게 호를 그렸다. 그때는 참 가난하고 단칸 방을 전전했어도 마음만큼은 참 따뜻했어. 둘이서 오래된 중고 자전거 한 대 타고 이 비탈길을 지날 때 세상에 부러울 게 하나도 없었는데 가진 것은 없어도 서로가 서로에게 세상 가장 큰 안식처였지. 상호는 바지 주머니에서 손수건을 꺼내 아내의 입가에 맺힌 침방울을 살며시 닦아주었다. 인생의 화려했던 날들도 한때 내세우고 싶었던 작고 소소한 명예나 돈도 결국 다 지나가는 아침 안개와 같았다. 세월이 지나고 남은 것은 오직 서로를 향한 체온과 깊은 연민, 그리고 빛바래지 않는 추억뿐이었다. 아침 일찍 일어나 아내가 먹는데 무리가 없도록 정성껏 미음을 끓이고 제때 약을 챙겨 먹이고 이렇게 햇살이 화창한 날이면 휠체어를 밀며 호수로 나와 옛 시절 이야기를 들려주는 일상. 사람들은 그를 지극한 헌신을 하는 희생적인 남편이라 부르며 안타까워했지만 상호에게는 이 시간이야말로 평생 일한다는 핑계로 아내를 외롭게 했던 빚을 조금이나마 갚아나가는 가장 고귀한 선물이었다. 이것은 희생이 아니라 뒤늦게 찾아온 참된 사랑의 완성 과정이었다. 고마웠소. 내 거친 인생에 들어와줘서 그리고 지금까지 이렇게 내 곁에 견뎌주어서. 갑자기 아내가 떨리는 오른손을 천천히 올려 상호의 마디 굵은 손등 위에 살포시 얹었다. 아무런 힘도 들어가지 않은 가벼운 손길이었지만 상호에게는 그 어떤 100마디 말보다 가슴 깊이 파고드는 벅찬 응답이었다. 그 작은 체온을 통해 아내가 여전히 자신을 알아보고 있으며 자신의 마음을 온전히 느끼고 있다는 확신이 들었다. 호숫가를 감싸던 바람이 한결 부드러워졌다. 수면 위로 산산이 부서지던 햇살이 아내의 옅은 눈동자 속에서 작은 보석처럼 반짝였다. 상호는 아내의 손을 따뜻하게 감싸 쥔 채 호수 너머 아득한 지평선을 함께 바라보았다. 여보, 저 건너편 버드나무 서 있는 곳 기억나오? 우리 큰아이 만삭이었을 때 당신이 저 길을 걸으며 아이 태명을 나지막이 불렀잖아. 아내의 눈꺼풀이 미세하게 경련했다. 마치 아주 오랜 태엽 시계의 톱니바퀴가 천천히 맞물려 돌아가는 소리가 들리는 듯 했다. 그때 당신이 바다처럼 넓게 살라고 바다라고 부르자고 했지. 내가 춘천 호숫가에서 웬 바다냐고 짓궂게 놀렸더니 당신이 참 예쁘게도 돌아서서 토라졌었는데. 상호의 입가에 묵직한 미소가 번졌다. 하지만 이내 그의 눈시울이 붉게 시려왔다. 눈을 감으면 바로 어제 일처럼 선명한데 어느새 반세기의 세월이 흘러 소년과 소녀는 머리가 하얗게 새어버린 노인이 되어 있었다. 그 시절의 호숫가는 지금보다 훨씬 쓸쓸하고 야생적이었다. 가난한 연인은 차편도 마땅치 않아 비포장을 길을 걸었고 신발 끝에 먼지가 가득 묻어날 때마다 서로의 신발을 터는 핑계로 손을 잡곤 했다. 호숫가 작은 찻집에서 사 마시던 10원짜리 쌍화차 한 잔에 세상의 부귀영화가 부럽지 않았던 나날들이었다. 그렇게 온 마음을 다해 키워낸 아이들이었다. 큰아이는 서울로 올라가 번듯한 대기업의 간부가 되었고 딸아이 역시 제 밥벌이를 하며 멀리 타지에서 가정을 꾸렸다. 자식들이 제 몫을 하며 잘 자라준 것은 더 없는 복이었으나 아내가 쓰러진 이후로 자식들과의 거리는 이상하게 멀어져만 갔다.
아버지, 요양원에 모시는 게 엄마한테도 전문적인 케어를 받는 길이에요. 아버지도 70이 넘으셨는데 언제까지 이 고생을 혼자 다 감당하실 거예요? 2해 전 공장을 넘기겠다고 선언했을 때 큰아이가 답답하다는 듯 소리쳤던 목소리가 여전히 가슴 한구석에 멍처럼 남아있었다. 주말마다 내려와 1~2시간 쭈뼛거리다 떠나는 자식들은 부모의 집안의 감도는 정적과 기계, 냄새 대신 풍기는 한약재 냄새를 견디기 힘들어하는 기색이 역력했다. 자식들의 말이 틀린 것은 아니었다. 현대식 시설과 전문 간병인이 있는 곳이 아내에게 더 안전할지도 몰랐다. 하지만 상호는 알고 있었다. 아내가 원하는 것은 소독약 냄새 진동하는 차가운 병실이나 타인의 기계적인 손길이 아니라 남편의 거친 손마디가 전해주는 온기와 함께 나누는 옛 기억의 향기라는 것을. 아내에게 필요한 것은 치료보다도 마음의 안식이었다. 자식들은 병의 증상을 치료하려 했지만 상호는 아내의 지나온 삶 전체를 보듬어주고 싶었다. 자식놈들 원망할 것 하나 없어. 다 제 살기 바쁜 세상이니까. 자기들 인생 살아가기도 버거운 세상에 우리가 짐이 될 필요는 없지. 그래도 당신과 나 둘이서 인생을 시작했으니 마지막도 둘이서 차분히 넘기는 게 맞는 거겠지. 상호는 바지 주머니에서 조심스레 작은 은박지를 꺼냈다. 입안에서 부드럽게 녹아내리는 옥수수 맛 사탕이었다. 오랜 시간 아내가 유독 좋아하던 주전부리였다. 포장지를 조심스럽게 까서 아내의 입가에 살며시 대어주자 아내는 입술을 오물거리며 어린아이처럼 은은한 단맛을 삼켰다. 볼이 작은 움직임에 따라 사르르 움직이는 모습을 바라보는 상호의 마음속으로 짠하면서도 깊은 애정이 밀려왔다. 인생이란 참으로 묘한 것이었다. 한때는 공장 기계 소음 속에서 하루 수백 개씩 부품을 찍어내며 세상에서 내가 가장 바쁘고 중요한 일을 하고 있다고 믿었던 시절이 있었다. 밤늦게까지 거래처 접대를 하고 더 큰 집으로 이사를 가고 남들에게 번듯해 보이는 것이 인생의 유일한 정답인 줄 알고 앞만 보고 달렸다. 그때는 아내가 집에서 혼자 국을 데우며 남편의 발소리를 기다리는 시간이 얼마나 길고 외로웠을지 단 한 번도 제대로 헤아리지 못했다. 하지만 기계 소음이 멈추고 아내의 말문이 닫히고 나서야 비로소 깨달았다. 인생에서 가장 눈부셨던 순간은 공장이 잘 돌아가던 날이 아니라 단칸방에서 아내와 둘이 앉아 식어가는 찌개를 데워 먹으며 서로를 보고 웃었던 그 가난하고 조용한 밤들이었다는 것을. 세상의 모든 화려함은 결국 시드는 꽃잎에 불과했고 남는 것은 서로를 보듬었던 온기뿐이었다. 상호는 호수 너머로 기울어가는 해를 바라보며 아내의 어깨를 조심스럽게 감싸 안았다. 해가 지면 호숫가의 바람은 순식간에 차가워지겠지만 지금 이 순간 두 사람 사이에 흐르는 온기만큼은 세월이 아무리 흘러도 식지 않을 것 같았다. 평생을 돌아 마침내 서로만을 온전히 바라볼 수 있는 이 호숫가야말로 그들에게는 세상에서 가장 평화로운 안식처였다. 여보. 상호가 나지막이 아내를 불렀다. 다시 태어나는 게 정말로 있다면 그땐 내가 먼저 당신을 알아보겠어. 그리고 그 세월 동안에는 당신 마음 고생시키지 않고 당신이 나한테 주었던 그 따뜻한 그늘을 내가 먼저 만들어줄 테니. 말을 끝맺지 못한 상호의 목소리가 젖어들었다. 목맥힘에 눈을 감는 남편의 손 위로 아내의 마른 손가락 끝이 토닥토닥 작은 박자에 맞춰 손등을 건드렸다. 마치 괜찮아요. 그 마음 다 알고 있어요. 라고 말하는 듯한 아주 작지만 선명하고 벅찬 울림이었다. 말없이 나누는 그 수긍과 위로가 상호의 가슴 깊은 곳까지 따뜻하게 적셔왔다. 호숫가의 버드나무 가지가 봄바람에 나부끼며 부드러운 소리를 냈다.
마치 두 사람이 함께 견디어온 지난 세월을 따뜻하게 다독여주는 나지막한 노래처럼 호수 위로 따스한 주황빛 노을이 깊게 물들기 시작했다. 두 사람의 겹쳐진 그림자는 호수면의 윤슬과 어우러져 노을 속으로 길게 그리고 아름답게 뻗어나갔다. 호숫가 너머로 뉘엿뉘엿 넘어가던 노을이 수면 위에 붉은 비단을 펼쳐놓은 듯 장관을 이루었다. 바람은 낮보다 한결 순해졌지만 해가 지면 강원도 골짜기에 찬 기운이 순식간에 땅바닥에서 올라오기 마련이었다. 상호는 아내의 무릎 위에 덮인 두툼한 모포 끝을 다시 한번 다져 넣어주고는 휠체어 손잡이를 단단히 쥐었다. 여보, 날이 더 어두워지기 전에 저 너머 억새밭 쪽으로 조금만 더 걸을까? 당신 옛날에 가을만 되면 억새 서걱거리는 소리가 참 듣기 좋다고 했잖아. 아내는 가만히 눈을 감았다가 뜨는 것으로 대답을 대신했다. 휠체어 바퀴가 자갈과 흙이 섞인 오솔길을 지나갈 때마다 자각자각 소리가 났다. 상호는 혹여 덜컹거리는 충격이 아내의 약해진 척추에 무리를 줄까봐 까치발을 들듯 온몸에 힘을 주고 아주 천천히 휠체어를 밀었다. 이른을 넘긴 노인의 어깨와 무릎에서 뻐근한 통증이 느껴졌지만 그는 입술을 지그시 물물고 걸음을 늦추지 않았다. 억새밭으로 들어서는 어귀에 도달하자 서쪽 하늘의 붉은 노을빛을 머금은 은빛 억새. 수풀이 바람을 따라 물결쳤다. 억새잎들이 서로 몸을 비비며 내는 사락사락 소리가 고요한 정적을 깨뜨렸다. 그 소리는 마치 먼 옛날 삶이 아무리 고단해도 서로의 체온에 의지에 견디던 청춘의 한 자락을 나지막이 의조리는 듯 했다. 상호는 억새밭 한가운데 자리한 조그마한 나무 벤치 옆에 휠체어를 세웠다. 그리고 자신도 벤치에 걸터 앉아 아내의 마른 손을 두 손으로 꼭 감싸쥐었다. 아내의 손은 여전히 차가웠지만 남편의 온기가 전해지자 아주 미세하게 손가락 끝을 꼼지락거렸다. 기억나오? 우리 30살 남짓 되었을 때 말이요. 그때 당신이랑 나랑 첫째 아이 손잡고 이 억새밭을 걸었었지. 상호의 시선이 까마득한 과거의 지평선으로 향했다. 30살의 상호는 혈기만 왕성했을 뿐 세상을 살아가는 법을 제대로 알지 못하는 서툰 가장이었다. 첫 정밀기계 공장을 차리겠다고 온 집안의 금부치를 긁어 모으고 그것도 모자라 일가 친척들에게 고개를 숙이며 돈을 빌리러 다니던 시절이었다. 매일 밤 술에 취해 들어와 세상의 불공평함을 탓하며 소리를 지르던 남편 곁에서 아내는 말없이 콩나물국을 끓여 올려놓았다. 상호가 밤새 서류를 찢어발기며 자책할 때도 아내는 단 한 번도 그를 원망하거나 불평하지 않았다. 그저 어두컴컴한 단칸방 구석에서 어린아이를 품에 안고 남편의 등 뒤를 조용히 바라보아 줄 뿐이었다. 그때 내가 공장 차린답시고 집안 살림 다 말아먹을 뻔했을 때 말이요. 당신은 나한테 화 한 번 안 냈잖아. 남들은 다 나보고 미친놈이라고 대책 없는 놈이라고 손가락질했는데 당신만은 내 손을 잡아주며 당신 기술이 있으니 반드시 일어설 수 있다고 말해줬었지. 그날 밤 이 억새밭에 나와서 당신이 몰래 울던 모습을 내가 뒤에서 다 봤어요. 아내의 시선이 천천히 상호의 얼굴로 향했다. 바래진 아내의 눈동자 구석으로 노을빛이 비치어 마치 작은 눈물방울이 맺힌 것처럼 반짝였다. 그 시절 상호는 아내의 눈물을 보고도 못 본 척했다. 자신의 자존심이 상할까봐, 가장으로서의 무능함이 드러날까봐 외면했던 것이다. 성공해서 비단옷을 입혀주겠노라 장담했지만 막상 공장이 자리를 잡고 돈이 벌리기 시작하자 그가 향한 곳은 집이 아니라 거래처 접대 자리였고 허세와 명예가 난무하는 술자리였다. 아내는 밤마다 식어가는 밥상을 홀로 지키며 남편의 밤길을 걱정했다.
새벽녘에 기름 냄새와 술 냄새를 풀풀 풍기며 들어오는 남편의 옷을 벗겨 닦아주고 이튿날 아침이면 아무 일도 없었다는 듯 따뜻한 찬물을 올려놓던 아내였다. 상우는 자신이 잘나서 공장이 잘 돌아가는 줄 알았고 아내의 헌신과 침묵은 당연한 것으로 여겼다. 내가 참 못난 놈이었어. 공장 일에 미쳐서 당신 외롭게 두고 돈 좀 벌었다고 사장 소리 들으며 겉멋만 들어 살았으니 당신이 그 고생을 다 하느라 몸이 이렇게 사그라드는 줄도 모르고 말이오. 상우의 목소리가 떨려 나왔다. 지나온 세월 동안 쌓인 미안함과 죄책감이 가슴 밑바닥에서 밀려와 목구멍을 막아섰다. 3년 전 어느 날 아침 늘 먼저 일어나 밥을 안 치던 아내가 방 한구석에 쓰러져 있던 모습을 발견했을 때 상우의 세상은 그 자리에서 무너져 내렸었다. 의사는 뇌졸중이라고 했고 골든타임이 지나 언어와 운동 기능이 마비될 것이라 했다. 그때 상우는 깨달았다. 자신이 평생을 바쳐 쌓아 올린 공장, 건물이 통장에 찍힌 숫자들이 아내의 건강과 바꿀 수 없는 아무런 부질없는 껍데기에 불과하다는 것을. 공장을 매각하던 날 아들놈은 아버지, 요즘 같은 시대에 간병인 쓰고 공장은 전문 경영인한테 맡기면 되잖아요. 하고 소리를 질렀다. 딸아이 역시 엄마한테도 깨끗하고 전문적인 병원이 훨씬 안전해요라며 상우를 설득하려 했다. 그러나 상우의 고집을 꺾을 수는 없었다. 남들은 그를 고집불통 노인네라 불렀고 늙어서 사서 고생을 한다며 혀를 찼다. 하지만 상우에게는 이 수발이야말로 인생의 마지막 기회였다. 평생 아내에게 진 사랑의 빛, 아내의 눈물과 침묵. 위에 쌓아 올렸던 자신의 죄를 아주 조금이라도 씻어낼 수 있는 유일한 시간이었던 것이다. 아이들은 우리 보고 안타깝다고 하지만 나는 지금이 내 인생에서 가장 감사한 시간이요. 당신 눈을 이렇게 온전히 바라볼 수 있고 당신 입에 사탕 하나를 넣어줄 수 있고 이렇게 손을 잡고 함께 걸을 수 있으니까. 상우는 아내의 손을 끌어당겨 자신의 뺨에 가져다 대었다. 거칠고 야윈 아내의 손가락 마디가 상우의 수염 숭숭한 뺨에 닿았다. 바람이 억새밭을 쓸고 지나가며 웅장한 자연의 교향곡을 만들어냈다. 하늘은 이제 완연한 주황빛에서 깊은 보랏빛과 남빛으로 물들어가고 있었고 억새의 은빛 물결은 노을의 마지막 잔광을 받아 금빛으로 이글거렸다. 그때 아내의 입술이 미세하게 우물거리기 시작했다. 소리가 되지 못한 음성이 목 안에서 맴도는 듯 했다. 상우는 흠칫 놀라 아내의 얼굴 가까이 귀를 대었다. 아내의 목에서 가느다랗고 바람 빠지는 듯한 소리가 새어나왔다. 아내의 목에서 가느다랗고 바람 빠지는 듯한 소리가 새어나왔다. 3년 동안 단 한 번도 들려주지 않았던 아내의 목소리였다. 비록 명확한 단어가 아닌 뭉개진 소리였지만 상우는 그 소리가 무엇을 의미하는지 단번에 알 수 있었다. 여보라는 말을 부르고 싶어하는 아내의 처절하고도 숭고한 노력이었다. 남편의 슬픔을 달래주기 위해, 남편의 미안함을 덜어주기 위해. 아내는 전신에 남은 마지막 힘을 쥐어짜내어 목소리를 만들어내고 있었던 것이다. 상우의 눈에서 참았던 눈물이 마침내 왈칵 쏟아져 내렸다. 그는 아내의 가녀린 어깨를 부드럽게 감싸 안으며 아내의 정수리에 뺨을 묻었다. 그래, 여보, 나 여기 있어. 나 여기 있으니 애쓰지 마오. 다 알고 있어. 당신 마음 다 알고 있어. 아내의 마른 손이 다시 상우의 손등을 톡, 톡, 2번 두드렸다. 괜찮다는 뜻이었다. 당신 탓이 아니라는 뜻이었고 지금 이 순간이 자신에게도 더없이 따뜻하고 행복하다는 조용한 고백이었다. 세상은 늘 빠른 것, 새 것, 화려한 것을 좇으며 달려간다.
사람들은 늙고 병든 이들의 시간을 비극이라 부르고 효율성과 편리함을 위해 환자들을 차가운 병실의 숫자로 분류해버리곤 한다. 하지만 이 적막한 억새밭 가운데 서 있는 두 부부에게는 세월의 풍파도 병마의 가혹함도 그들이 쌓아올린 반세기의 사랑을 훼손할 수 없었다. 남편은 아내의 언어가 되었고 아내는 남편의 구원이 되었다. 가난했던 시절의 옥수수 한 자루에서 시작된 두 사람의 인연은 인생의 황혼역에 이르러서야 비로소 그 어떤 세상의 명예나 부로도 비할 수 없는 깊고 숭고한 완성에 다다르고 있었다. 어둠이 억새밭 위에 조용히 내려앉기 시작했다. 서쪽 하늘에는 밤하늘의 첫 번째 별이 유난히 맑고 투명하게 빛나고 있었다. 상우는 눈물을 닦아내고 아내에게 나지막이 속삭였다. 여보, 이제 밤바람이 진짜 차가워지네. 우리 집으로 돌아갑시다. 집에 가서 따뜻한 미음 먹고 내일 해 뜨면 또 이 호숫가로 오자고. 아내는 남편의 품에 들어앉은 채 편안한 눈빛으로 밤하늘의 별을 바라보며 깊은 미소를 지었다. 상우는 휠체어를 천천히 돌려 집으로 향하는 오솔길을 따라 걸음을 옮겼다. 두 사람의 조용한 발자국 소리와 휠체어, 바퀴 소리가 억새밭에 서걱거리는 바람 소리와 어우러져 밤의 정적 속으로 아득하게 퍼져나갔다. 가난했으나 찬란했던 그 옛날처럼 두 사람의 삶은 조용하지만 더없이 깊은 온기를 품은 채 그렇게 흐르고 있었다. 호숫가 오솔길을 따라 이어진 나지막한 언덕길을 올라서자 두 사람이 머무는 작은 단독주택의 대문이 보였다. 상우가 공장을 정리하고 아내의 간병에 온전히 전념하기 위해 마련한 시골집이었다. 마당 한 구석에는 아내가 좋아하던 감나무와 목련나무가 수줍게 자리를 잡고 있었다. 상우는 휠체어 바퀴에 묻은 흙을 털어내며 조심스럽게 마당을 질러 아내를 안방으로 모셨다. 따스한 온돌 기운이 방 안전체에 온화하게 감돌고 있었다. 상우는 아내를 푹신한 이불 위에 누이고는 혹여 무릎이 시릴까봐 두꺼운 무릎 덮개를 꼼꼼히 덮어주었다. 고생했소, 여보. 오늘 바람이 조금 찼지? 아내는 벽에 기대어 앉은 채 부드러운 눈빛으로 남편의 움직임을 좇았다. 상우는 주방으로 들어가 아내를 위한 미음을 끓이기 시작했다. 냄비 속에서 정성스럽게 갈아 넣은 쌀과 잣이 보글보글 소리를 내며 익어갔다. 주방 창문 너머로는 완전한 밤이 찾아와 호수의 풍경을 검은 실루엣으로 바꾸어 놓고 있었다. 기계 기름 냄새와 쇳 깎는 소리로 가득했던 상호의 젊은 날, 그의 손은 늘 투박하고 무뚝뚝했다. 하지만 아내의 병수발을 들기 시작한 지난 3년 동안 그의 손은 세상에서 가장 섬세하고 부드러운 손으로 바뀌어 있었다. 미음의 온도 하나부터 아내가 목으로 넘기기 가장 편안한 상태를 맞추는 것이 이제는 상호의 가장 중요한 일이 되었다. 김이 모락모락 나는 그릇을 들고 안방으로 들어온 상호는 아내의 상체를 조심스럽게 일으켜 세웠다. 자, 한 숟가락 천천히 삼켜보시오. 정성껏 쑤었으니 아주 부드러울 거요. 상우는 미음을 조금 떠서 입김을 살살 불어 식힌 뒤 아내의 입가로 가져갔다. 아내는 오물거리며 천천히 미음을 삼켰다. 한 숟가락 또 한 숟가락. 아내가 음식을 차분히 삼켜줄 때마다 상우의 가슴 속에는 세상, 그 어떤 거대한 계약을 성사시켰을 때보다 더 큰 안도감과 기쁨이 밀려왔다. 잘 먹으니 참 예쁘오. 내일은 당신 좋아하는 단호박을 좀 쪄서 미음에 넣어주겠소. 식사를 마치고 아내의 입가를 깨끗한 손수건으로 닦아준 뒤 상우는 아내를 편안히 눕히고 곁에 자리를 잡고 앉았다. 머리맡에 은은한 스탠드 조명이 두 사람의 주름진 얼굴을 따스하게 비추었다. 상우는 문득 장롱 깊은 곳에서 오래된 빛바랜 사진첩 하나를 꺼내 들었다.
장롱 구석에 고이 보관되어 있던 그 사진첩은 두 사람의 반세기 역사책이나 다름없었다. 여보, 이것 좀 봐봐요. 우리 둘째 딸아이 돌잔치 때 찍은 거 기억나오? 사진첩을 펼치자 흑백과 빛바랜 컬러 사진 속에서 젊은 날의 두 사람이 웃고 있었다. 가난해서 따뜻한 떡 한 시루라도 제대로 차려주지 못해 미안해하며 눈시울을 적시던 아내의 모습이 사진 한 장 속에 고스란히 녹아 있었다. 이때 당신의 그 고운 마음이 생각나네. 남의 집 돌잔치에 다녀와서는 우리 아이 돌상 제대로 못 차려준 게 가슴 아파서 밤새 몰래 흘리던 눈물 내 다 알고 있었소. 그때 내가 속으로 이 고생을 함께 견뎌주는 아내에게 언젠가 번듯한 선물 하나는 꼭 해주리라 다짐했었는데 상호는 아내의 마른 손가락을 가만히 내려다보았다. 세월과 병마로 마디가 굵어지고 거칠어진 아내의 손가락에는 아무런 장식도 걸려있지 않았다. 한때 공장이 잘 돌아갈 때 좋은 옷이나 귀한 물건을 사주려 했으나 아내는 한사코 손사래를 치며 그 돈으로 공장 기계 하나 더 바꾸라고 자식들 학비에 보태라고 남편을 말리곤 했었다. 당신은 평생 남을 위해서만 살았지. 나 위해서, 자식들 위해서, 정작 당신 자신을 위해서는 좋은 옷 한 벌 마음 놓고 사입은 적이 없었어. 상호는 아내의 손을 가져와 자신의 가슴 위에 올려놓았다. 두터운 솜잎을 너머로 상호의 규칙적이고 묵직한 심장 소리가 아내의 손끝으로 전달되었다. 그때 아내의 눈에서 투명한 눈물 한 방울이 또르르 흘러내려 베개 위로 떨어졌다. 그것은 슬픔의 눈물이 아니었다. 지나온 고단했던 삶이 결코 헛되지 않았음을 남편이 자신의 지난 시간과 마음을 이토록 완벽하게 기억하고 인정해주고 있다는 사실에서 오는 깊은 감동의 눈물이었다. 아내는 말없이 눈짓으로 머리맡의 스탠드를 가리켰다. 불을 꺼달라는 뜻이었다. 상호는 조용히 스탠드 스위치를 내렸다. 방 안은 순식간에 아늑한 어둠으로 채워졌고 창문 사이로 들어오는 아련한 달빛만이 두 사람의 이불 위를 부드럽게 비추었다. 어둠 속에서 상호는 아내의 곁으로 바짝 다가가 누웠다. 그리고 아내의 마른 어깨를 가만히 감싸 안았다. 오랜 세월 서로의 체온을 나누어 온 두 사람만의 은은한 온기가 방 안에 가득했다. 여보, 편히 잘 자오. 내일 아침에도 내가 먼저 일어나 따뜻하게 당신을 맞이할 테니. 아내는 남편의 품 안에서 가만히 숨을 고르며 눈을 감았다. 아내의 가슴이 규칙적으로 오르내리는 소리가 어둠 속에서 조용히 울려 퍼졌다. 세상은 여전히 밖에서 숨가쁘게 돌아가고 있을 것이었다. 자식들은 각자의 도시에서 바쁜 일상을 살아가며 부모의 이 선택을 여전히 다 이해하지 못할지도 모른다. 하지만 이 작은 방 안 두 노부부가 나누는 체온과 숨소리 속에는 세상 그 무엇과도 바꿀 수 없는 완벽한 평화와 구원이 존재하고 있었다. 비록 아내의 말문은 막혔고 몸은 시들어갔지만 두 사람이 반세기 동안 차곡차곡 쌓아 올린 사랑은 황혼의 끝자락에서 그 어떤 때보다 숭고하게 빛나고 있었다. 상호는 아내의 이마에 가만히 입을 맞춘 뒤 아내의 숨소리에 자신의 숨소리를 맞추며 조용히 눈을 감았다. 밤은 깊어가고 있었고 호숫가의 집 위로 푸른 달빛이 축복처럼 가득 내려앉고 있었다. 새벽의 푸스름한 여명이 주방 창문을 먼저 두드렸다. 상호는 아내가 깨지 않도록 조심스럽게 자리에서 일어나 이불을 가슴까지 깊이 끌어올려 주었다. 자는 동안 골절이나 담이라도 걸릴까봐. 아내의 몸을 단정히 살피고 고요히 오르내리는 규칙적인 숨소리를 확인하고 나서야 그는 가벼운 발걸음으로 주방으로 향했다. 하루를 열어가는 남편의 손길에는 지친 기색 하나 없었다. 상호는 정성스레 솥에 물을 안치고
하룻밤 푹 불려 물기를 뺀 쌀과 속을 긁어내어 큼직하게 썬 단호박을 넣었다. 뭉근하게 끓어오르는 단호박 미음의 노란 빛깔이 어둑했던 주방을 따스하게 밝히는 듯 했다. 과거 정밀 기계 공장에서 쇠를 깎고 정밀 부품을 조립하던 무뚝뚝한 손길은 이제 아내가 먹을 음식을 간하고 식히는 다정하고 세심한 손길로 온전히 바뀌어 있었다. 쌀알이 푹 풀어지고 단호박이 주걱 끝에서 부드럽게 지켜질 때까지 상우는 솥 앞을 떠나지 않고 묵묵히 미음을 저었다. 불의 세기를 조절하고 정성을 쏟는 이 단순한 행위야말로 지난 세월 무심했던 자신을 반성하고 아내에게 뒤늦게 바치는 그만의 작은 헌사였다. 여보, 밤새 별일 없이 잘 잤소? 미음 그릇을 들고 안방으로 들어서자 아내는 이미 눈을 뜨고 온화한 빛으로 남편을 바라보고 있었다. 상우는 따뜻한 물에 적신 수건으로 아내의 얼굴과 손마디를 살며살며 닦아준 뒤 정성스레 미음을 식혀가며 삼키게 도왔다. 주방 창문 너머로 이어진 아침 햇살이 방 안 깊숙이 밀려들어 두 사람의 주름진 이마 위를 부드럽게 감쌌다. 식사를 마치고 입가를 정갈하게 정리해준 뒤 상우는 아내에게 두툼한 겉옷을 입히고 익숙하게 휠체어를 끌어 마당으로 나왔다. 밤새 내려앉은 이슬에 마당 한 구석의 감나무 잎들이 맑은 수채화처럼 투명하게 반짝이고 있었다. 마당 흙길을 걸어나가는 휠체어 소리에 나뭇가지에 앉아있던 참새 몇 마리가 짹짹거리며 아침 공기를 깨웠다. 오늘 바람이 어제보다 훨씬 순하오. 호숫가 산책하기 딱 좋은 날씨여. 휠체어 바퀴가 오솔길의 자갈을 자각자각 누르며 호수를 향해 나아갔다. 어제 해질녘에 걸었던 그 길이었지만 아침의 호수는 노을빛과는 또 다른 투명하고 싱그러운 얼굴로 두 사람을 맞이했다. 숲을 사이로 아침 안개가 아련하게 피어오르고 있었고 물가에 늘어선 버드나무들은 새싹을 터트릴 준비를 하며 부드럽게 손을 흔들었다. 호숫가 선착장 옆 넓은 잔디밭에 다다르자 수면 위로 아침 햇살이 산산이 부서지며 수천 수만 개의 금빛 물비늘을 피워 올렸다. 바람이 물결을 흔들 때마다 찰랑이는 빛의 조각들이 마치 춤을 추듯 찬란하게 일렁였다. 상우는 휠체어를 멈추어 세우고 아내의 곁에 가만히 섰다. 보시오 여보. 수면 위에 일렁이는 금빛 물결이 꼭 우리가 처음 만났던 그날 춘천 호숫가 같지 않소? 아내의 바래진 시선이 호수 전체로 번져나가는 빛의 잔물결 위에 오래도록 머물렀다. 아내의 마른 손이 휠체어 팔걸이 위에서 아주 작게 하지만 분명하게 움직이며 남편을 향해 손길을 내밀었다. 상우는 조용히 무릎을 꿇고 아내의 손을 두 손으로 감싸쥐었다. 세월의 풍파와 병마로 거칠어지고 마디마디가 마른 아내의 손이었지만 그 손을 감싸쥐는 순간만큼은 가슴 밑바닥에서 마르지 않는 샘물처럼 든든한 위안이 차올랐다. 젊은 시절 남들처럼 번듯하게 살아보겠다며 앞만 보고 달릴 때는 이토록 아름다운 물빛을 느긋하게 바라볼 여유조차 없었다. 매일 밤낮 없이 일터에서 쇠붙이 소리를 들으며 일했고 남들에게 뒤처질까봐 하루하루를 불안 속에 쫓기듯 살았다. 정작 집에서 홀로 자신을 기다리던 아내의 고단함과 외로움은 제대로 돌아보지 못했던 무심한 세월이었다. 공장 기계가 돌아가는 소리가 세상의 전부인 줄 알았고 돈을 벌어다 주는 것만이 가장의 책무라 믿었던 오만한 시절이었다. 그러나 공장 열쇠를 넘기고 세상의 시선과 성공이라는 무거운 굴레에서 벗어나 아내의 고요한 시간 속으로 들어온 지금에야 비로소 깨달았다. 참된 행복은 거창한 성취나 남들에게 자랑할 만한 명예에 있는 것이 아니었다. 고맙소, 여보, 미안하다는 말보다 고맙다는 말이 이제야 가슴 깊이 남소.
내 거친 인생길에 들어와 이렇게 끝까지 내 곁을 지켜주어서. 상우는 나지막이 고백하며 아내의 마른 손등에 가만히 이마를 대었다. 상우의 어깨가 아주 미세하게 떨려왔다. 그때 아내의 손이 상우의 머리칼을 조심스럽게 감싸 안았다. 비록 힘없이 떨리는 손길이었지만 그 안에는 지난 반세기 동안 남편에게 남김없이 내어준 깊은 연민과 위로가 고스란히 담겨 있었다. 아내의 입꼬리가 살포시 호를 그리며 잔잔한 미소를 만들어냈다. 그것은 비록 언어를 잃어버린 아내가 남편에게 건넬 수 있는 유일한 표현이었지만 세상 그 어떤 화려한 문장보다도 명확하고 가장 다정한 응답이었다. 당신의 그 마음을 다 알고 있으니 이제는 미안해하지 말라는 따스한 수긍이었다. 호숫가 산책을 마치고 돌아온 안방은 온돌의 온기가 알맞게 감돌고 있었다. 상우는 아내를 편안히 눕힌 뒤 아내의 요청대로 장롱 깊은 곳에 보관되어 있던 자그마한 자개 수혜함을 꺼내왔다. 50년 전 신혼 때 상우가 첫 봉급을 쪼개 아내에게 선물했던 붉은 모란꽃이 은은하게 자수 놓인 예쁜 목제품이었다. 세월이 흘렀어도 아내가 매일같이 닦아온 덕분에 오칠의 윤기가 여전히 고급스럽게 살아있었다. 상우는 아내의 머리맡에 자개함을 놓고 뚜껑을 열었다. 그 안에는 아내가 평생 간직해온 빛바랜 소품들과 함께 노란 서류 봉투 하나가 묵직하게 들어있었다. 상우는 아내의 눈빛을 살피며 봉투 속 내용물을 꺼냈다. 그 안에서 나온 것은 수십 년 전 상우가 기계 공장을 차리고 가장 힘들었던 시절의 오래된 은행 입금표들과 수첩 한 권이었다. 수첩을 펼친 상우의 눈이 경악으로 커졌다. 30년 전 상우의 첫 공장이 원자재값 폭등으로 문을 닫을 위기에 처했던 해가 있었다. 당장 압류를 막지 못하면 온 가족이 길거리에 나앉아야 했던 그 절체절명의 순간 거짓말처럼 어디선가 부도 위기를 막을 의문의 자금이 들어와 공장을 살려낸 적이 있었다. 상우는 지금까지 그 돈이 자신을 좋게 본 거래처 사장들의 호의의 도움인 줄로만 알고 살아왔었다. 그러나 수첩에 적힌 정갈한 글씨는 전혀 다른 진실을 말해주고 있었다. 1995년 8월 14일 남편의 공장 기계가 경매로 넘어갈 위기다. 남편은 밤마다 자식들 몰래 베개에 얼굴을 묻고 온다. 친정 어머니의 유산인 작은 땅과 내가 틈틈이 모아둔 비상금을 정리했다. 남편에게는 거래처에서 들어온 대금이라고 거짓말을 해달라 부탁했다. 남편이 자신이 무능해서 아내 덕을 보았다는 자괴감에 빠지게 할 수는 없다. 저 사람이 다시 어깨를 펴고 일어설 수만 있다면 내 모든 것을 내어주어도 아깝지 않다. 상우의 손이 덜덜 떨리기 시작했다. 수첩장을 더 넘기자 공장이 다시 일어선 후 상우가 밤늦게 들어와 코를 골며 잘 때 아내가 스탠드 불빛 아래서 적어 내려간 글들이 이어졌다. 오늘 남편이 땀 냄새를 풍기며 돌아와 아이들에게 맛있는 과자를 사주었다. 손가락 마디마디에 기름때가 배어들어 씻겨지지 않는 남편의 손을 보았다. 저 손으로 내일도 우리 식구의 든든한 버팀목이 되어주겠지. 밖에서 온갖 모욕을 견디며 우리를 지켜주는 남편의 어깨가 오늘따라 너무나 작아 보인다. 당신이 바깥 세상의 풍파를 막아주는 동안 나는 이 집 안에서 당신의 피난처가 되어주리라. 상우는 숨이 턱 막혀왔다. 눈앞이 희미해지며 눈물이 수첩 위로 툭툭 떨어졌다. 상우는 지난 3년 동안 말문이 막힌 아내를 수발하며 자신이 세상을 다 가진 듯 거룩한 희생을 하고 있다고 믿었다. 젊은 날 고생만 시킨 불쌍한 아내를 위해 내가 마지막 속죄를 하고 있다고 생각했던 그 자신의 오만함이 한순간에 뼈아프게 부서져 내렸다. 아내는 상우가 세상의 풍파에 비틀거릴 때마다
자신의 모든 것을 던져 남편의 자존심을 지켜주고 집안을 일으켜 세운 진짜 거인이자 구원자였던 것이다. 아내가 언어를 잃고 몸이 시들어간 것은 남편에게 짐이 되기 위함이 아니라 평생 동안 남편과 자식들을 위해 자신의 모든 생명력을 태워 바친 숭고한 흔적이었다. 여보, 당신 이게 다 무슨 소리요? 상우는 목이 메어 말을 잇지 못했다. 수첩을 가슴에 안고 무릎을 꿇은 채 아내의 곁으로 바짝 다가가 누웠다. 상우는 아내의 야윈 두 손을 끌어당겨 자신의 얼굴을 묻었다. 50년 동안 남편의 허물과 가난, 그리고 자존심까지 온전히 품어주었던 아내의 거칠고 마른 손이었다. 상우의 어깨가 아이처럼 격렬하게 흔들렸다. 지난 세월 동안 자신이 얼마나 어리석었고 오만했는지를 깨달은 남편의 진심 어린 통곡이었다. 그때 아내의 손이 상우의 젖은 뺨을 부드럽게 감싸 안았다. 말을 할 수 없는 아내였지만 아내의 눈동자는 그 어느 때보다 맑고 기품 있게 빛나고 있었다. 이제 알았나요, 여보? 하고 묻는 듯한 아내의 눈빛에는 남편을 향한 원망이나 미안함 따위는 전혀 없었다. 오직 자신의 모든 것을 바쳐 사랑했던 한 남자에 대한 깊은 연민과 완벽한 만족감이 감돌고 있었다. 내가 잘한 게 하나도 없었소. 내가 당신을 구한 게 아니라 당신이 평생 나를 살린 거였어. 상우는 아내의 가슴에 얼굴을 묻은 채 나지막이 고백했다. 가슴속을 짓누르던 무거운 죄책감과 오만한 동정심이 모두 사라지고 그 자리에 50년 세월이 만들어낸 가장 숭고하고 깊은 존경과 사랑이 차올랐다. 두 사람이 지나온 50년의 세월은 결코 일방적인 희생이나 수발의 시간이 아니었다. 서로가 서로의 상처를 보듬고 서로의 자존심을 지켜주며 완성해 온 완벽한 구원의 역사였다. 상우는 아내의 마른 손을 꼭 쥐며 눈을 감았다. 밤은 깊어가고 있었지만 두 사람의 가슴 속에는 그 어떤 청춘의 날보다 찬란한 봄날의 온기가 가득 피어나고 있었다. 상우가 아내의 가슴에 얼굴을 묻고 지난날의 오만함을 반성하며 통곡하고 있을 때 안방 문이 스르르 열렸다. 서울에서 내려온 큰아들 범수였다. 아들의 손에는 엄마를 전문 병원에 모셔야 한다며 아버지를 설득하기 위해 가져온 요양원 입원 수속 서류가 들려 있었다. 하지만 문틈 사이로 흘러나오는 아버지의 통곡 소리와 그 통곡을 들으며 말을 잃은 어머니가 떨리는 손으로 아버지의 젖은 뺨을 닦아주는 모습을 목격한 아들은 그 자리에서 얼어붙고 말았다. 아버지, 엄마. 범수는 홀린 듯 안방 안으로 걸어 들어왔다. 상우는 눈물을 훔치며 아내의 수첩을 아들에게 보여주었다. 범수야, 내 엄마가 어떤 사람이었는지 보거라. 내가 잘나서 너희를 키우고 공장을 세운 줄 알았는데 내 엄마가 내 자존심을 지켜주고 우리 집안을 살렸던 거다. 나는 그것도 모르고 내가 세상을 다 가진 듯 오만하게 굴었어. 범수는 아버지가 내민 노랗게 빛바랜 수첩을 받아들었다. 밖에서 온갖 모욕을 견디며 우리를 지켜주는 남편의 어깨가 오늘따라 너무나 작아 보인다. 당신이 바깥 세상의 풍파를 막아주는 동안 나는 이 집 안에서 당신의 피난처가 되어주리라. 수첩을 읽어 내려가던 범수의 손이 떨리기 시작했다. 자식들은 그저 늙고 병든 어머니와 그 수발을 들며 고생하는 노부모의 효율적인 간병만을 생각했다. 아버지가 왜 멀쩡한 공장을 헐값에 넘기고 자식들의 반대를 무릅쓰면서까지 이 쓸쓸한 호숫가 시골집으로 어머니를 모시고 내려왔는지 비로소 깨달은 것이다. 아버지에게 어머니는 단순한 간병의 대상이 아니었다. 50년 동안 자신의 삶을 온전히 품어준 구원자에 대한 뒤늦은 헌사였고 두 사람만이 나눌 수 있는 거룩한 성역이었다.
범수는 손에 쥐고 있던 차가운 요양원 서류 봉투를 조용히 반으로 접어 주머니 깊숙이 찔러 넣었다. 그리고 두 부모 앞에 무릎을 꿇었다. 엄마, 아버지, 제가 참 철이 없었습니다. 자식이라는 핑계로 효도를 효율로만 계산하려고 했어요. 두 분이 지나온 그 세월의 깊이를 제가 감히 다 알지도 못하면서 죄송합니다. 범수의 눈에서 참았던 눈물이 마침내 왈칵 쏟아졌다. 아들은 무릎을 꿇은 채 어머니의 거친 손을 잡고 이마를 대었다. 말을 잃은 어머니는 그저 조용히 눈짓하며 남편을 달래주던 그 다정한 미소로 자식의 머리칼을 가만히 감싸 안아주었다. 단절되었던 가족의 오랜 갈등과 오해가 방안을 가득 채운 50년. 세월의 온기 속에서 온전히 녹아내리는 순간이었다. 서울로 돌아간 뒤 매일 저녁마다 부모에게 전화를 걸어 안부를 물었고 주말이면 내려와 마당의 뻑뻑한 문틀을 고치고 집 안팎을 정갈하게 돌보았다. 그러던 어느 화창한 봄날 오후 우체부 아저씨가 마당 대문 앞에 오토바이를 세우고 묵직한 택배, 상자 하나와 편지 봉투를 전해주었다. 서울의 아들이 보낸 것이었다. 아버지, 그리고 사랑하는 어머니께. 서울로 올라오는 내내 가슴이 묵직하고 목이 메었습니다. 젊은 시절의 아버지가 왜 그렇게 무뚝뚝하고 완고하셨는지, 그리고 어머니가 왜 늘 남편의 등 뒤에서 조용히 미소만 지으셨는지 이제야 비로소 알 것 같습니다. 자식들은 부모가 이루어 놓은 결과물만 보며 살아왔습니다. 하지만 그 뒤에는 어머니의 숭고한 희생과 그 희생을 뒤늦게 깨닫고 자신의 온 삶을 바쳐 어머니를 보듬으려는 아버지의 깊은 사랑이 있었습니다. 두 분의 그 50년 세월은 세상 그 어떤 성공이나 돈으로도 바꿀 수 없는 세상에서 가장 아름다운 역사였습니다. 제가 보낸 작은 상자 안에는 어머니가 휠체어에 앉아서도 다리가 시리지 않도록 만든 따뜻한 양모, 덮개와 두 분이 함께 들으실 수 있는 오래된 옛 노래가 담긴 오디오를 넣었습니다. 아버지가 어머니 곁을 지키시는 그 길은 희생이 아니라 두 분의 인생에서 가장 빛나는 사랑의 완성입니다. 저희 자식들도 두 분이 보여주신 그 삶의 깊이를 가슴에 새기고 바르게 살아가겠습니다. 두 분이 호숫가에서 보내시는 매일매일의 아침을 온 마음을 다해 응원하고 존경합니다. 못난 아들 범수 올림. 아내는 아들의 편지지를 마른 손끝으로 살며살면 문질렀다. 아내의 깊은 눈동자 위로 아침 햇살이 비치어 투명한 물비늘처럼 반짝였다. 50년 동안 남편과 자식을 위해 자신의 모든 것을 태워 바쳤던 아내에게 자식의 그 정갈한 고백과 존경은 세상 그 어떤 약보다도 깊은 치유가 되어 가슴속으로 흘러들었다. 상우는 아들이 보낸 양모 덮개를 아내의 무릎 위에 정성스레 덮어주고 오디오 스위치를 눌렀다. 맑은 봄 공기 속으로 두 사람이 청춘 시절 즐겨 듣던 은은한 가곡 소리가 마당 가득 피어올랐다. 여보, 날이 참 좋소. 우리 호숫가로 산책 나갑시다. 호숫가 선착장 옆 넓은 잔디밭에 다다르자 수면 위로 아침 햇살이 산산이 부서지며 수천 수만 개의 금빛 물결을 피워 올렸다. 바람이 물결을 흔들 때마다 찰랑이는 빛의 조각들이 수면 위에서 아롱아롱 일렁였다. 여보, 저 금빛 물결 좀 보시오. 50년 전 당신과 내가 처음 만났던 그날처럼 참 고르고 예쁘지 않소? 상우는 아내의 머리칼을 정성스레 귀 뒤로 넘겨주었다. 세월은 두 사람의 머리를 하얗게 덮어놓았고 병 많은 아내의 말문과 걸음을 거두어 갔지만 두 사람이 나눈 사랑의 깊이는 세월이 흐를수록 더욱 숭고하고 깊어졌다. 남편은 세상을 줬던 조급함을 내려놓고 아내의 고요한 언어가 되었으며 아내는 자신의 모든 것을 바쳐 남편의 삶의 거룩한 안식처가 되어 주었다.
여보, 내일도 해가 뜨면 이 길로 다시 옵시다. 목련나무 아래도 지나고 억새밭 오솔길도 지나서 우리 지나온 세월처럼 천천히 오랫동안 걸어갑시다. 아내는 남편의 손을 지그시 쥐며 세상에서 가장 맑고 흠없는 미소를 지어 보였다. 호수 너머에서 불어오는 부드러운 봄바람이 두 노부부의 옷자락을 포근하게 감싸 안았다. 수면 위로 부서지는 금빛 햇살은 끝없이 일렁이며 세상을 밝히고 있었고, 잔디밭 위에 부드럽게 겹쳐진 두 사람의 그림자는 오래도록 움직이지 않았다.